సచ్చిన చేప కన్నా రేటు ఉంది. లేదా 150 200 సచ్చిన రొయ్య కన్నా, లేదా ఎండిన చేపకు రేటు, సచ్చిన చేపకు రేటు, సచ్చిన రొయ్యకు రేటు. నువ్వు చచ్చేవాడన్నా కొంటాడా? 5 రూపాయలకు కొంటాడా? 10 రూపాయలకు కొంటాడా? ఉత్తగా తీసుకపో. ఒక్క మాటతో చెప్పాలంటే, నువ్వు చచ్చినా నేను చచ్చినా, చచ్చినాక దున్నపోతు తోలన్న దేనికన్నా పనిచేస్తుంది. చేయదా? దున్నపోతు తోలన్నా చెప్పరే. నీ తోలు నా తోలు, నీ తోలు నా తోలు. నువ్వు కొంచెం మంది కొంచెం ఎర్రగుంటే కొంచెం అందంగా ఉంటే ఆగారు, కట్లపాలాగా తిరుగుతూ ఉంటారు అర్థం కాడ.